วันนี้เฮามาปะกั๋นแหมแล้วนะเจ้า วันนี้ป้าพิมพ์มีเมนูขนมหวานแบบบ้านๆ มาฝากนะเจ้า ซึ่งหาวัตถุดิบในห้องครัวหรือในตู้เย็นนะเจ้า มาทำกั๋น วันนี้จะเป๋นฟักทองแก๋งบวด หรือว่าแก๋งบวดฟักทองนะเจ้า ทำกั๋นง่ายๆ บ่ยุ่งยาก แต่รสชาติล้ำๆ นะเจ้า ปรุงวันนี้นะเจ้า ก็หลักๆ ก็จะมีฟักทอง มีน้ำกะทิ มีน้ำตาลทราย ใบเตย แล้วก็เกลือป่นนะเจ้า เฮามาลงมือทำกั๋นได้เลยนะเจ้า อย่างแรกป้าพิมพ์จะเอาน้ำปูนใสมาแจ้ฟักทองไว้ก่อนนะเจ้า เพื่อหื้อฟักทองบ่เละ มีความเหนียวและมีความกรอบนะเจ้า ปี้ๆ น้องๆ หากชมคลิปนี้แล้ว จ้วยกดไลก์ กดติดตาม เพื่อเป๋นก๋ำลังใจ๋หื้อป้าพิมพ์ทำคลิปต่อไปตวยนะเจ้า สวัสดีเจ้า